도내에 영향을 준 역대 태풍 가운데 루사와 매미순으로 피해가 컸습니다. 2002년 발생한 태풍 루사로 인한 도내 피해액은 2조 5천억 원에 128명이 숨지는 등 205명의 인명피해가 났습니다. 2003년 발생한 태풍 매미는 11명이 숨지는 등 14명의 인명피해와 7,500억 원 이상의 피해가 났습니다. 가장 최근 발생한 2012년 태풍 산바 때는 농작물 300헥타르, 주택 19채 등 47억 원의 피해가 났습니다.